นั่งฟังร้องฟังลำกะ สวัสดีจ้า เพื่อนๆ แฟนคลับ แฟนเพจ ช่องผู้เฒ่ามักม่วน มื้อนี้แม่ต๊อกพาผู้เฒ่ามักม่วน มาเบิ่งพ่อค้าปลาร้าบองต่อสุดหล่อจ้า บอสนก พงศกร มื้อคืนนี้เพิ่นแสดงอยู่ที่อำเภอเมืองพล จังหวัดขอนแก่นเด้อจ้า งานวัดพระธาตุเมืองพลว่าซั่น แล้วกะตามสไตล์เนาะ บอสนก พงศกร ลาวเป็นคนขยันอยู่แล้ว ทั้งหล่อ ทั้งเก่ง ทั้งขยัน พุ้นน่ะ ส่งจูบให้กับแฟนคลับ เอฟซี อีก อู้ย น่าฮักแฮง นี่ล่ะคือความเป็นตาฮัก ความมีเสน่ห์ของบอสนก พงศกร เนาะจ้า ขายปลาร้าบองไปนำ เซลฟี่กับแม่ๆ แฟนคลับ เอฟซี ไปนำ วันนี้โปรโมชั่นดีๆ สุดยอดอีหลี ถือเป็นความสุขอีกอย่างหนึ่งของบอสนก พงศกร จ้า ที่ได้พบปะแฟนคลับ เอฟซี ได้พูดคุยเว้านัวหัวม่วนกับแม่ๆ แฟนคลับ เอฟซี เป็นคนที่อัธยาศัยดีอีหลีจ้า พูดถึงบอสนกเนาะ นอกจากหล่อแล้ว จิตใจก็ยังดีนำ และที่สำคัญ มีความสุขกับการได้พบปะแฟนคลับ เอฟซี มีความสุขกับการได้เติมรอยยิ้ม เสียงหัวเราะ แล้วก็ได้เซลฟี่กับแฟนคลับ เอฟซี จ้า เป็นตาฮักอีหลีจ้า คุณสมบัติแบบนี้ล่ะของศิลปินที่แฟนคลับ เอฟซี ต้องการเนาะจ้า คือแบบว่าเป็นคนติดดิน เข้าถึงง่าย รักจริงใจ ให้เกียรติแฟนคลับ เอฟซี ส่ำนี้พวกเฮาก็ยินดีที่จะสนับสนุน ยินดีที่สิได้ติดตามแล้วล่ะเนาะจ้า เป็นจั่งใดจ้าเพื่อนๆ หล่อบ่ หล่อบ่ เป็นหมอนสวยๆ เรื่องความหล่อบ่ต้องเว้าถึงเลยเนาะจ้าเนาะ นก พงศกร ยืนหนึ่งเสมอ เป็นตาออนซอนแฮงจ้า เป็นตาสะออนหลาย แฟนคลับ เอฟซี ก็เห็นคนหล่อไปถ่ายภาพอยู่ใกล้ๆ ก็พากันตื่นเต้นเด้จ้า จักกล้องไผเป็นกล้องไผสวนกันอยู่ คนหลายเด้เนาะจ้าเนาะ พูดถึงบรรยากาศคนหลายคักจ้า อยู่ขอนแก่นนี่ รู้สึกว่าเสียงวิหกปีนี้ได้ไปแสดงหลายรอบแล้วเด้จ้า เป็นสิบๆ รอบแล้ว แต่ว่าแต่ละรอบก็บ่ได้แสดงอยู่ของเก่าดอกเนาะ ก็แสดงหม่องใหม่ไปเรื่อย แต่ว่าหม่องใดก็คือกันเบิดจ้า ว่าแต่ไปกางเวทีขึ้น แฟนคลับ เอฟซี เอาสาดมาปูจองหน้าฮ้านเต็มไปเบิดจ้า แล้วก็พอตกค่ำมา ก็คืออย่างเฮาเห็นนี่ล่ะจ้า บรรยากาศ คนเป็นหมื่นๆ จ้า ไปเป็นกำลังใจให้ แล้วก็แม่ต๊อกเบิ่งมื้อเช้านี้ช่วงเต้ยลาเนาะ เพราะว่าเพิ่นมีกลุ่มปิด ช่วงหัวค่ำคนหลายส่ำใด ช่วงเต้ยลาก็หลายส่ำเก่าจ้า คนบ่หนีไปไสจักคน จนว่างึด ป๊าติโท ช่วงเต้ยลาลูกชายบอสนก พงศกร เนาะ เพิ่นถ่ายรูปมาลงโปรไฟล์ส่วนตัวเพิ่น ฟ้าแจ้งแล้ว แต่ว่าคนยังเต็มเดิ่นอยู่คือเก่าอยู่จ้า สุดยอดอีหลี แบบนี้ต้องปรบมือให้กับความปังของเสียงวิหกแล้วเด้เนาะ ถ้าบ่ปังอีหลี ถ้าบ่ปังจริงเฮ็ดบ่ได้เด้จ้า พุ้นน่ะ โอ้ย ออนซอนแฮง รอยยิ้มคนหล่อ หล่อคักหล่อแน่ แม่ต๊อกว่าเสื้อแจ็คเก็ต เสื้อวอร์มที่ลูกชายใส่อยู่ตอนนี้ สงสัยสิเป็นของฝากจากแม่อ้อยแน่นอน เพราะว่ามันเป็นตราสัญลักษณ์ของประเทศออสเตรเลียน่ะนะจ้า มื้อนี้นอกจากแม่ๆ บ้านฮักนก พงศกร ไปให้กำลังใจลูกชายแล้ว ก็ยังมีแม่อ้อยออสเตรเลียเด้อจ้า บินมาจากออสเตรเลียเลยจ้า มาให้กำลังใจลูกชาย สุดยอดอีหลี ความฮักความแพงที่แม่ๆ ทุกคนเอามาฝากมาต้อนลูกชายบอสนก พงศกร อยู่ไกลปานใดก็บ่ได้ว่าไกลเนาะจ้าเนาะ ท่วมน้ำท่วมทะเลมาหาลูกชาย สุดยอดอีหลีจ้า ถ้าถูกใจคลิปนี้อย่าลืมกดไลค์กดแชร์กดซับสไครบ์ช่องแม่ต๊อกสายไหมผู้เฒ่ามักม่วนให้แม่ต๊อกนำเด้อจ้า ขอบคุณหลายๆ จ้า ผลิตภัณฑ์เซโลเลจอย วันนี้ขอกราบขอบพระคุณไปยังคณะกรรมการผู้จัดงาน ที่ให้โอกาสหมอลำเสียงวิหค นก พงศกร มาประดับเกียรติในงานอันยิ่งใหญ่ตรงนี้ เจ้าหน้าที่รักษาความปลอดภัยทุกท่านทุกนาย บัตรทุกใบ กำลังใจทุกดวงที่รับชมอยู่ทางบ้านผ่านทางเฟซบุ๊กไลฟ์ แฟนคลับแฟนเพลงด้านหน้าเวที